হ্যাঁ? বিয়ার হাড়ি তো খারাপ অইছে না। খাইছো নি তে তুমি? ওই খাইছি। হায় রে ভাই, আমি খাইতাম পারছি না, বুঝছো নি? লবণ দিলাইছে নানি একবারে কম, আর মশলা দিলাইছে বেশি। দূর চুগলখুর খানোর। অউ এর লাগি তুমরারে ভাল লাগে না। নাকে মুখে গাঞ্জাইয়া কইরা খানি ভালা অইছে না। ও হুনো, তার লম্বা লম্বা মাত। মিয়া, তুমি যাইও আমার বাড়িত একদিন, দেখবা নে আমার বউয়ে রান্দিয়া খাবাইবা নে। দেখবা নে কি মজার সালম রান্ধে, জিভরা দিলে গিয়া খাইবায় মিয়া। ওই দি, এর লাগি তোর শরীলেদি চাইয়া বুঝা যার, তোর বউয়ে যে মজার রান্দা রান্ধে, আর খাইতে খাইতে কঙ্কাল অই গেছে হারামজাদা খানো। না বা কটাই ভাই, এক লগে চলি আর বড় কলজাত ধরাইয়া মাতলায়, তুমার মাতে বিরাট কষ্ট পাইলাম আমি। তুমি পাইতায় নে, এরে আইয়াও না, মানষর ঘরর বদনাম গাইলায়, বুঝছো? ও কটাই ভাই, কিতা মাতরায়? তুমি হুশে মাতরায় নি না গরুর গুস খাইয়া বেদিশা অই গেছো? ওই, অই গেছে। কি মজার গরুর গুস বুনছে আর কি মজার গেরান। জীবনর পয়লা খাইছো, তার লাগি ইটা কইরায় মজার গেরান, মজার খানি, ইতা মানতা যাইলে ডেইলিও খাই। দূর যা, আমি হাই প্রেশার রুগী অইয়া খাইছি নাক গাড়ি, আর তুই কইরা খাইতে পারতা না। খরাপ খানোর। ওরে বউ, চাইরাম না তুমার লগে আমি বেজাল করতাম, নাইলে এমন দরবার লাগাইলাম অনে নানি, আস্তা গাউয়ে ছুটাইতে পারলো না অনে তুমার আমার কুস্তি। ও সোনা ভাই, মরার মাত হুনরায় নি বে, ও মন্তাজ আলী। জানতা কি বড় বড় মাতরে, তোরে নু বাতাসে লইয়া যাইবো গি। ওই নিজে আইও আগামী শুক্রবারে ফিল্ডো দেখিলিমু নে কার জুর কতখান। যাইরাম, না ইবায়দি যাইতাম না, ওবায় যাইমু, আইও আগামী শুক্রবার। এই রে হায়। সুমনা, ও সুমনা, কিতা করো ইখানো? হ্যাঁ? বুঝলাম না বিষয়, তুমি মাতো না কেনে? বুঝছি, বুঝছি, তুমি আমার উপরে রাগ করিতে আইছো, অতার লাগি তুমি মাতরায় না। এরে হুনো, আমি তো রাগ সবটা ছাড়িয়া আইছি তুমার কাছে, মাতো না গো। এরে, রাগ করি থাকিও না, মাতো রে গো। ইয়া আল্লাহ, বেটা তো দেখরাম মদ খাইয়া একবারে টাল অইয়া আইছে। ও, একটা বার মাতিলাও রে গো। সোনা বউ নু আমার, বুঝছো নি, তুমার লগে মাতছি না, আমার বোধহয় দম বন্ধ অইছে। বুঝলাম না, করো কেনে গো? জানে একটু তো মাতিলাও না কেনে, ইতা করো কেনে? ইয়াল্লা, ইয়াল্লা, দামান বেটা, আমি সুমনা নায় বা, আমি তুমার হরি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আসসালামু আলাইকুম। হরি আম্মা, আপনে নি? দেখো চাইন, আপনে দেখি অখানো, তাই কই গেল? Sorry, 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 sorry. ইয়াল্লা, দামান বেটা, তাই ঘরো বা। ও, তাই ঘরো নি, মাইজি। হরি আম্মা, কিছু মনো করবা না আপনে, বুঝছইন নি? আমি খেয়াল করছি না আপনারে, তাই মনো করছি। সরি। এ, সুমনা, সুমনা। দামান বেটা, তুমি ডাকিও না বা, আমি ডাকরাম। ও সুমনা। ডাক দিন, ডাক দিন। সুমনা। গেল কই, আয় না। ও ভাই, স্যার। কিতা অইছে আম্মা? ও তোর জামাই আইছইন। তুমি কেনে? তুমি আমরার বাড়িত কিতা লাগি আইছো? এরে, আমি ইখানো আইতাম, তে কই আইতাম, কও চাইন? ছিস, আইছো তো আইছো, আবার মদ খাইয়া আইছো। তুমার কিতা হায়া শরম নাই? সব কিতা ধুইয়া খাইলিছো নি? মদ খাইয়া আমি আইছি না তো, আমি রং চা খাইয়া আইছি, মদ তো খাইয়া আইছি না। গন্ধ করে নি। পিয়াজ একটা আনো, পিয়াজ খাইলে ইতা গন্ধ যাইবো গি? ইস, আল্লাহ, অতা নি রাখছো আমার কপালো। এরে, তুমার আল্লার দোয়াই লাগে, তুমি বাড়ি থাকি বারইয়া যাওগি। আব্বা আইয়া কিতা করবা, আমি নিজেও জানি না। কিতা করতা আবার তুমার আব্বা? তুমার আব্বারে ফোন দিয়া কও না নি, আমার লাগি আইজা দেশি মুরগা আনতা। আমি মুরগা দিয়া ভাত খাইমু, বুঝছো? হউর বাড়ি আপ্যায়ন পাই না আমি। আপ্যায়ন পাইতায় কিলা? তুমি যদি মানুষর লাখান মানুষ অইতায় না নি, ঠিকই মানষে তুমারে আপ্যায়ন করলো নে। তুমি তো একটা নিশাখুর। এ মানজি, কিতা কইলে যেমনে মানুষ, বুঝছো? হরো ইখান থাকি, আর আমার বাড়ি থাকি বারইয়া যাও। কিতা? আমি বাড়ি থাকি যাইতাম, আমি যাওরা নায়। আমি অখানো থাকমু, বুঝছস নি? আমি যাইতাম না, আমি অখানো থাকমু। আমি পারি না, আর পারি না, আমি কেন মরি নাই? আজরাইল কি চিনে না? ও কটাই, জি, কেউ যখন নাই, কাঠল কিতা করতায়? আদ্দে লইলো, লইলো বাদ দে। কে রে বা, কে? না বা, মতইলি বেটা। কিতা কররায়, বালা আছো নি তে? ও চাচ্চু, বালা থাকার আর দিলায় নি। দিন দুপুরে লাগিলা কাঠল চুরি করাত। দুয়াই আল্লাহ, ইতা কিতা কছ বেটা? আমি আবার কিতা চুরি করলাম? ও বাবা রে, অনে দেখি ফিরসা অই গেলা, হ্যাঁ? অনো আমার নিজর দুই চোখে দেখলাম। লাঠি দি গুতা দিলা কাঠল নিতায় গি চুরি করি। ধুর বেটা, আইজ মনে অয় তুই বেশি খাইলিছস। আমি কেনে আরো বেটার কাঠল চুরি করাত লাগতাম? তুমি কাঠল ছইছো না, নে, নে? না, না। হ্যাঁ, ছইছো না তো? না, না। তে খারাপ। ও মতি মামু। এই, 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 তোর আল্লার দোয়াই বেটা, দূর বেটা। তুই আমার ভাতিজা, ইতা কিতা মাতো, হাউকাস কেনে? না হাউকাইলে তো অইতো না রে বাবা, তুমার আত লাম্বা অইতে অইতে বেশি লাম্বা অইগেছে। পারছে গুলামর ফুয়া আমারে নষ্ট করিয়া। বাবু, মুখখান বন্ধ করিলাও, অউ কানো ধরলাম। আর জীবনে ইতা করতাম নায়, যাও। তুমারে দিয়া বিশ্বাস নাই রে বাবা, তুমারে ইলা ছাড়া যাইতো নায়। তো কিলা ছাড়বায় রে পুত কও? বাচ্চাটা খাওয়াইয়া ছাড়বায় না কিতা মাদানকুর? জি না, তে ইলা ছাড়া যাইতো নায়। তুমি যে অপরাধ করছো রে বাবা, অগুর উপরে ফাইন একটা আমি করছি, দিয়া যাওয়া লাগবো। ও বাবার ঘরর বাবা রে, 18 ঘরে 50, 16 ঘর চুর। তুমি সমাজো আমারে ফাইন দিয়া কিতা করতায়? আর যেটা এক ধাক্কায় নানি আস্তা দেশ লুটি ফালাই দিরা, ইতারে কুন্তা কও না, হ্যাঁ? বেটা তো কথা ঠিক কইছে, হ্যাঁ? আমরার দেশর অবস্থা কিতা? বদনা চুর পাইলে মারে, আর শিক্ষিত চুররে আরো সম্মান দেয়। সুন্দর কথা কইছো, তা মনো থাকবো আমার। মাই গো মাই, কিতা রে আফজল? তোর কান্দা বন্ধ করতে কুয়া, না কয়টা খাইতে? খালি ও খাওয়ানো খাটলা, মায়া করতে আল্লাহ না গো, দি। মায়া করতে কিতা তোরে কম করিনি? তোর খাইছলতে তো কয়টা খাস, এবলা মুখখান বন্ধ কর। কিলা বন্ধ করমু? তুমার বেটা যেন একলা একলা গেল গি আলো দি মাংস দি বিয়া খাওয়াত। আমার যেন ওই দিন ধরি দেখরা নানি, ঘরর মাঝে ডাইল আর আলু ছাড়া আর কুন্তাও তরকারি নাই। তাকাই তাকাই তো বেটা খালি গুড় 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 করে। বেটে দাওয়াত দিয়া সময় কইলা, "আমার ভাতিজা গুতারে নিও রে বা, বিয়াত খাইবো না আলু দি মাংস দি।" একলা এজাত খেস্ত করি গেছে গি বেটা। তোর বাপে কিতা তোরে বিয়াত লইয়া গিয়া কিতা বিপদো পড়তা নি? ভুলি গেছত নি ফুয়া? কয়দিন আগে গিয়া যে বিয়াত আরাই গেছলে। আরাইছি না গো। নৌসার গাড়ি করে করে যেন গেছলাম গিয়া ফুল আনাত। বাদে যাইতে যাইতে নানি রাস্তা আরাইলিছি, কইতাম পারি না। বাবায় তো তুকাইয়া আনছইন। তোর বাপে যদি তোরে তুকাইয়া পাইতা না, তে কিতা অইলো নে? কিতা অইলো নে? আরি আরি গেলাম নে, মানষর বাড়ি গিয়া উঠি গেলাম নে। আর অনো মানষর মা বাপ রাখলাম নে। মজায় মজায় খাইলাম নে আলু দি মাংস দিয়া। কিতা অইছে? তুমরা ইনো কিতা কররা? তুমি খাইছো ইরা কেনে? মাই গো, বুঝ দেখিয়া সামলাইতাম পারছি না, বুঝছো নি? জিফরা টলবল করতে এমন সালমন লগর সালমও অইছে না, আর খাইয়া আর অখন কিতা করে আস্তা শরীর। আলু দি খাইছো, আলু দি মাংস দি খাওয়া বাড়াইছো না নি, এনার্জি অই গেছে তোমার, তোমার এনার্জি আমি বাড়াই। আফজল, আফজল, আফজল। আমি তোমার, আমি তোমার, আমি তোমার। বাবা, তুইও যেন অশান্তি। দেখরায় নি কিলা জিও করে, এমনি খাওয়াতে গিয়া। তো বিয়াদবর করে বিয়াদব। বাপ ফুয়া দুইওজন অশান্তি। আমি শাবানারে দিলায় না শান্তি। ও ভাই, শান্তি পাইতায় কিলা? বিয়া বইতে সময় বেটারে দেখিয়া বিয়া বইতলায় না নি? মোর কাটে আলেকুর কাছে বিয়া বইছো। অখন তোমারও শান্তি নাই, আমি আফজল মিয়ারও শান্তি নাই। কিতা কইলে রেঙ্গা কালা নাগা ফুয়া, দেখরে নি তোর ফুয়ার জিফরা কিলা লম্বা অইছে, কত বড় বড় মাত মাতে। আমি মরগা ডাল নায় নি, খাবাইয়া ফিন্দাইয়া অত বড় নাগা বানাইলাম আমি, আর অখন আমি মরগা ডাল। তোরে যদি না পালিয়া একটা ডেকা বাছুর পালতাম, তে ইবার কুরবানি 1.5 লাখ টেকা বেচতাম পারলাম নে, গুলাম বাচ্চা। আত্তা শরীরে কাজা দেবে একটা এফাটরল। হায় রে সোনা, জুত মতো কাউজর ঔষধর নামও চিনলে না, এফাটল না, এলাটল। চিনবা কিলা, তে খালি শুনইন, খালি ও খেস্তা ধানর ওগুর মাঝে গুদামো ভরতাও চিনইন। মাইকো মাংসর গেরান নতুন গেছইন গিয়া ফুয়ারে থইয়া। ও চাচি বেটিয়ে কইছে, "আমার ভাতিজা গুতারে নিও, নিছইন না খাইছইন।" আলার অইলায় না, বিচারও অইলায়, বিচারও অইলায় না। অইছে বেটা, তুই বন্ধ কর। হাছা কথা তো ফুয়ায় কর। তুমি যে গেলায় গি ফুয়া গুতারে লগে নিলায় না। তোর ওগুরে লইয়া মানুষ মেলা যাওয়া যাইবো নি? উঙ্গা নাগেশ্বরর চিয়া, তোরে না লইয়া গিয়া দিদি নানি রাস্তা থাকি বকরি এটা ধরিয়া লইয়া যাইতাম। বউত সম্মান পাইলাম অনে। অইছে তে, তোমার ইতা মাত বন্ধ করো। তুমি যে থইয়া গেছলায় তারে, দেখো আমার মুখে দিয়া হারাই দিরা। খাউজাইয়া দে বেটি। খাউজাইয়া দিতাম। 6টা থাকিয়া ফুয়ায় যে কান্দা আরম্ভ করছে, এবো পর্যন্ত কান্দে। হ্যাঁ? 6 ঘন্টা কান্দিলিছে নি, দেখরা নি, সাব্বাস বেটা আব্বা, দেখরা নি, তোর কাছে তো কুরসি মুরগি ফেলবে। মুরগিয়ে দিলে এন্ডা বাড়ি আটটা দিন cock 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 করে, এর চাইতে বেশি কান্দিলিছে। ইয়ারে টাকা আনতে লাগা, আম্মা, আম্মা, বন্ধ করো। তুমি তে তাতে তা বিয়াত খাইয়া আইছো, অখন করো, তার আন্দা অইবো, তুমি বাজার থাকি বাজার লইয়া আও গিয়া, আমিও তা খাইতাম। আনকা মাতাইস না, খাউজি আম্মু নানি বিতান্তরি করে দাম, মগজে উগজে জ্বলে রে। খড় খড়া লইয়া তোমার কাছে অইয়া ইয়া মালিক, হ্যাঁ? ইয়া। বিয়াদব বেলা রে আল্লাহ। এরে আমার কথা কান হুনো, তুমি তাইন বাপ ফুয়ায় নানি যে চাতা করো, আমারে আল্লার রাস্তে বিদায় খান দেও, আমার বাপর বাড়ি যাইগি। ইয়া আল্লাহ গো মাইজি, তুমি অইলা গি যে বড় সেবর বান্দরর ফুড়ি, অখন ডেকা বাছুরে মাইর লাগাইয়া তুমি অখন যাইতায় গি নানি? বুঝছত নি রে পুত আফজলি, তোর মাই গু যে জঞ্জালি, তোর আমার মাইর লাগাইয়া দিয়া নানি তাই যাইতো গি বাপর বাড়ি বিল্ডিং মারাত, কেউ আছে নি, ন যাইতো গি যে মাই গো মাই, কইলাম একটা এফাটরল দে, তাও দে না, ফিট খানা খাও যে দে না, ওই যে, ইয়া আল্লাহ গো, যাবো না, লাল অই গেছে বে, তুষা তুষা আত্তা শরীরে। আই যাও, আও বাবা, আমি তোমার কাছে দয়া দিমু। আমার 20 টেকা দিবায় নি? দূর যা, 30 টেকা নিবে না, শরীর জ্বলি যা রে ভাই, খাই যা, তুই যা। ও, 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 ও। ও ভাই, দেবে, এটা খাই দিয়া দেবে। দেখি, খাইবার সময় মনে নাই নি, গিয়া বেজান খাইছো, আর অখন খাইছো, ইয়া দেও না। আল্লাহ, আল্লাহ, কটাই ভাই লগে গেছলাম, হে কটা বলি আইছি, বাবা, আইছি। দে রে, পুত, দে রে, পুত। দে রে, পুত। দয়া দিলাম, মাইজি, তুমি করো। দে রে, পুত, দে রে। মা, আলু দিলাম, দে, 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 তুমি। দে, দে, দে। ওই, ওই, বালা সার্কাস শুরু করছো, বাপ ভাই, করো দূর, সার্কাস, দূর, আমি সার্কাস দূর, দূর, যা। দেখি, জঙ্গা আরো খান করমু, মাছ খান যাও। আরাম লাগে নি, বাবা? শরীর খান, দে। আরাম লাগে দে। নি? দে, দেখি জঙ্গা আরো খান করমু। ও, সোনা মাই গো। আমি পড়তে পড়তে অইলাম সারা, আমার কলিজায় আঙ্গারা গো সখী, আমি প্রেমাগুনে। এই হারামজাদার, ইটা অইছে কিতা লাগি? সালাম আলাইকুম। ভাইসাব। দূর বেটা, এই যা না। আপনে কে আমারে হাউক দেন, আপনার পরিচয়টা দেইন চাইন ভাইসাব। ও দেখো বাটুলা, সড়কর পানি খাইয়া, হউরে ডাকের ভাইসাব। এরে কই গেলে বাবা, সেই বাড়িয়া। ও মিয়া, তুমি কে, ইখানো কারে ডাকো? আমারে চিনো নি, আমি কটাই মিয়ার একমাত্র ফুরির দামান মনাই। জানে বেটা, জানে, ওলা কর থাবড়া মারি হুর জাগাত নিলতাম। হ্যাঁ? তোমার তো সাহস কম না, আমি আমার থাবড়া মারি হুর জাগাত নিলতাম। এই। এই সুমনা, রসনি, এই। এই, এই। এই সুমনা। ওই যে। এই, চউখত কিতা টাটা পড়ি গেছে নি? আইছি না রইছি কিতা নয়ন দি দেখরায় না নি? ওবা, তুমি দেখা যায় আমার হরির লগে চউখ রাঙ্গাইয়া কুদাম দি মাতরায়। তুমি কে রে বো? আমার পরিচয়টা দিলাও সময় থাকতে। আমি তোর বাপ, হারামজাদা মধুরি, এই, ইগুরে বাড়িত কে আনছে? ও আব্বা, আমি তানরে আনছি না। তাইন আইয়া বেড়াছেড়া কররা। কুন সময় ধরি তাইন যাইরাও না। এরে গো, তুমি বেটার লগে মাতার দরকার নাই। তুমি ঘরো আও। ওই, ওই, আমি ঘরো যাইতাম আরে, ওটা কাড়াই আমার মান মারতো। এই, হারামজাদা, যা গিয়া আমার বাড়িত বাড়ি যা। এই শোনো না, ও বেটা কে করছে না মারে? ইয়া আল্লাহ, আজ কোলান খানি দিছো নি? তোমার হউররে চিনরায় না, আমার আব্বা। হ্যাঁ? হউর মানে তোমার আব্বা মানে আমার হউর না নি? ইয়া আল্লাহ, ইয়া আল্লাহ, তানরে আজকে যে জোয়ান লাগে। সালাম আলাইকুম। হরিয়া গিয়া মোর, আর হউর বাড়িত হারামজাদা, বাড়ো আমার বাড়ি থাকি। জি না, ইখান আমার হউর বাড়ি। হউর বাড়ি। এরে, আমি আপনার দামান লাগিয়ে দেখো। এরে, দেখো। বাড়ো হারামজাদা। এরে, বেটা যখন বাড়িত আইছে, তে তুমি ধাক্কাইয়া বিদায় করি দিলায় কেনে? তারে ধাক্কা দি বিদায় করতাম না, তারে কিতা করতাম নি? এ হউর বাড়ি আইবো মদ খাইয়া, হারামজাদার ফুয়া। ইতা তো তুমার লাগি। দামান টেকাআলা হুনিয়া পাগল অই গেছো বিয়া দিলাইতায়। দামান বালা কি বাদ, ইখান যাচাই করছো না। এরে হুনো, তুমারে খবরদার কইলাম, তুমি আর খুঁচাইও না। নাইলে কটাই মিয়া সারা রাগ তুমার উপরে মিটাইলিবো কইলাম। ওই, সব রাগ তখন আমার উপরে মিটাইতা পারবায়। অইছে আম্মা, তুমি আর মাতিও না, সবটা আমার কপালর দোষ। কপালর দোষ নায়, কপালর দোষ নায়। বাবায় না জানিয়া গুফরর গাড়াত ফাড়া মারিছে, গুফরর গাড়াত। ইতা কিতা রে, আস্তা আবার ডাক্তারো যাইতাম অইবো, আবার ডাক্তারো যাইতাম অইবো। এ আল্লাহ, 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 ইতা কিতা রে? ইয়া মালিক, ইয়া মালিক, কাউ যে জানে রে। আল্লাহ, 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 ইতা কিতা বে? এই ঘুরে। হ্যাঁ? এই বেটা। হ্যাঁ? এই, তোর বাড়ি কই? তুই কি খারাপ, খারাপ, খারাপ। ই রাস্তায় কার কিতা তোর মার বিয়া খাবড়ের লগে আইছিস? তুই রাস্তা মারি রে মোটা হই গেলে? গু কুন পাগলর ঘরর পাগল বো বেটা বাবা ভাই। আমি মুতা যাতলাম না রে বাবা, যে সাকানো মুতি দিতাম, পাও খাওজানি যাতলাম, ওলার দিয়ে সাতার আমার রে। তো তুমি কিতা অখানো পাও খাওজাইতায় নি? হ্যাঁ? তুমার কিতা আর কুনু জাগাত পাও খাওজানি ধরলেন না? রাস্তার মাঝে পাও খাওজাইরায়। কত বেওয়াত মিয়া তুমি। এ, বেয়াদবর লাগান মাতিস না, মুরব্বি কইয়া দিলাম, ইলা মাতরে কিতার লাগি তুই আর? এ রে বাচ্চা হুনো, খিয়ালে মাতবায়, বুঝছো নি? খুব খিয়ালে মাতবায়। নাইলে কিতা করমু, বুঝছো নি? নিজে কইতাম পারি না, উবা উবা বেজ্জত করি যাইমু। চিনো নি আমারে, হ্যাঁ? আবার বেয়াদবর লাগান মাতায়। এ বেটা, আমি তোর মুরব্বি, এ বাবাজি। তুমার তো নাই ধরিলছে না, নিচে পাইরায় না, বলে, ইয়া আসর ডিম খাও, দেখবায় না, জাগাত যাইবো গি রে, ফুতুরা আরাম পাইবা। হ্যাঁ? আসর ডিম আমি খাইতাম। আসর ডিম, আসর ডিম তো তুমারে খাওয়াইলুমু। কি জালতে করো আমার লগে, জানি? কি জালতে করো? এ বেটা, না, আপনি ডাকাত কেন? ও আচ্ছা, দেখা যাচ্ছে তুই দিয়া ইয়াল্লা লো, তুই দিনে যাবে খাইয়া টাল অই গেছে, আল্লাহর আল্লাহ, মানষে সময় সুযোগে খায়, দুই বারি বেলা খাইলা কেনে? শয়তানে আর হতা ইয়া তোর একবারে, এ, তাকাইস না, আল্লাহর আল্লাহ। এই বেটা, আমি তোরে ধাক্কাই না, তুই আমারে ধাক্কাইরে, হ্যাঁ? আমারে চিনস নি? তুই কাগু? আমি তোর বাপ। তাবার লগে তুলমু তোর তাপ, তুই বলে ওই দিতে আমার বাপ। এরে, এরে, বাস, ওলা আত লাম্বা অইছে। ধাক্কাইস না। ওলা আত লাম্বা অইছে না, খবরদার কইলে না। ও, খবর, ইয়াল্লা। কুনু বিয়াদবি করবে না। ও বাবা, বুঝতে পারছি, আমি আগুইয়া দিতাম। বিয়াদবি, হ্যাঁ? আমি আগুইয়া। বিয়াদবি করবে না। রাস্তার মাঝে মুতরা। আমি যাই, আমি যাই। আমি। ওলা খাড়া। তুমি রাস্তাত মুতলা কেনে? দেখ রে পুত, আমি মুতিছি না, দেখ, পাও খাওজাইছি। আচ্ছা, ইটা বাদ দে মুরব্বি, অখান থাকো চাইন। আমার ধাক্কা কে মারলো? আমারে মাটিয়ে মারছে না গাছে মারছে? দুনিয়ায় মারছে ধাক্কা খাইয়া, দুনিয়ার উপরে জুলুম কররা রাস্তাঘাটে আটিয়া। ইয়াল্লা, ইয়াল্লা, তোর তো এক চাওয়ায় ঠিক না। হকল গেছাইন্তে দিয়া হামাই গেছে, তা গুবর খাইছে যে, না বাবাজি? দূর করা ফুয়ার ফুয়া, আমার বাপ ডাকিস না, আমার হুরুতা মুরুতা নাই বুঝছো? আমার এই এতাইন বাপ ডাকরা, খবিস খানোর। যেছা বেটারে দেখলে বাপরে খান লাগে নি, মারে হেঙ্গা দিলাইতে মন চায় না নি? জানে কর তোরে বেটা, তাবা মারি দাঁত হকলটি ফালাই দিতাম। দাঁত কি কিতা তোমার বাপর নি? এই, এই, না তোমার মার দাঁত? না, হাবি গুষ্টির তোমার। তুমি যে কইলা আমার দাঁত ফালাইতা? দিলাম করিয়া তলে দি যাই যাই। ও মিয়া, হ্যাঁ? তুমি চিনো নি আমি কে? তুই কে? কোন দেশের প্রেসিডেন্ট? কোনো প্রেসিডেন্ট না, আমি তোমার এই গাঁওর দামান। কটাই মিয়ার দামান আমি, কটাই মিয়ার একমাত্র ফুড়ি আমি বিয়া করছি। তুমি নি? হ্যাঁ। আল্লাহ, দেখতেও লাগে রে, হইলাম। এই, ডাকাইস না, লা, লা, লা। এ রে, কান খুলিয়া হুনিয়া রাখো। তোমার বাড়ি যদি না আমার গাঁওত অইতো, তো সময় তোমারে কিতা দেখলাম না, চিনো না তো। আমার চিনো না, আমারে আস্তা গাঁওর মাইনষে ডরাইন, বুঝছো? না রে বু, তোমার গাঁওর মাইনষে কিতা? কুনু সাংবাদিকর চকুত পড়ি গেলে আস্তা দেশর মাইনষে তোমারে চিনবো, যে খাইয়া অত অত করে রাখে যাইরা। কই যাইতা যাওগি, কানো আমারে সাতাইও না, তোমার কান্দাত থাকিয়া বুঝা যার, সাতবার গোসল করলেও মন্তাজ আলী পাক অইতো নায়, উয়া। অইছে রে বাবা, এই মাতিও না, কথা বুঝছো না, মাতিও না। মাতে মাত বাড়ে, কথায় কথা টানে। এই, এই, জি, জি, কথায় কথা বাড়ে, মুরব্বি? জি? তুমি মুরব্বি না নি? জি, জি, এই মুরব্বি। আমি কই যাইতাম? ইয়াল্লা, অখন তুই কই যাইতে, আমি কিতা, এ বাবাজি? হ্যাঁ? ও ভাই, ও ভাই, আইসলাম। ওই, তুমি ও ভাই, এই অন্য ব্রেক মারছিলা। অন্য ব্রেক মার। আন্দাজি করে আমি পেশাব করে দিছি, আমি কই যাইছি? ও ভাই, ও ভাই। ও ভাই, আইসলাম। হ্যাঁ? যোগী, ও ভাই। যোগী, যোগী, আল্লাহ, আল্লাহ, ইতা কোন বিপদে পড়লে? আল্লাহ, ইতা খাইয়া যাইতে পারে না তো। মুরব্বি। হ্যাঁ? ও না বাবা। ইয়াল্লা, ইয়া বেটা রে, ও না বাবা, বাবা, কই রে, যাম? পড়িয়া। কই যাম? ও ভাই, আইসলাম। ওই, ওই, ও ভাই, আইসলাম। অখন আমি যাইতাম কই? তুমি জানো। না, না, বেইমানি না, তুমি জানো। ও বাবা, তুমি কই থাকি আইছলায়? আমি কিলা জানতাম? মুরব্বি, হ্যাঁ? আমি যেহেতু জানি না, আমি কই যাইতাম। হ্যাঁ। ভুলি গেছি, তোমার লগে মাততে লাগছে। তো তুমি আমার লগে অইয়া। আমি কেনে যাই? আমার লগে অইয়া। আমি মুরব্বি, আই যাইনি। আমি কই? আমার লগে অইয়া মুরব্বি, বুঝছো নি? ওই সামনে গিয়া দুধর চা খাইমু। আমারে লইয়া যা রে, তাও, তাও আমারে টানে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া দিদি রে বাবা, যাইতে পারে না। কিতা বে, আমার মাথায় দেখা যায় এংলার গিয়া, ইয়া আল্লাহ, ইগুর তো, ইতার মাঝে দেখা যায় বে বালা পাওয়ার আছে। ওই যে যাবার আগে। সুবা রে, সুবা, বাবা, বাবা, সুবা রে, সুবা। এই, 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 রমজান আলী, এই রমজান আলী, ও ভাই, আয়। আমার পাওনি টেকা কই? আমারে দেখিয়া দৌড়াদৌড়ি করস খালি। ও দৌড় দিছি না রে বা। বাড়ি কিতা ফালাই আইছি রে বা, মনে অইছে ও দৌড় দিরাম। রমজান আলী, আমার টেকা তুমি জাগাত তনো খাড়াইয়া আমার দিয়া যাও। ও মামু, ও কিতা কইলায়? জাগাত খাড়াইয়া চউখ বদলাইলায়। আমি কিতা না করছি নি বা তুমার টেকা দিতাম নায়? ও বা, টেকা কইছো দিলাইবায়। যখন 6 মাস অইগেছে, অখন আমার টেকাগুন তুমি দিলাও। মামু রে বা, 6 মাস বেশি দিন অইছে না। আমারে কয়েকটা দিন সময় দেও রে বা, আমি অখন একটু দরাজ। তুমার পয়সা আমি দিলাইমু রে বা মামু। টেকা দিলাইতে কিতা? অখন দিলাইতে আমার টেকা। ও মামু, আমি কিতা না করাম নি দিতাম নায়? দিমু তো বা। এ বেটি, এই, তুমরা ই রাস্তার মাঝে কিতা করো ইখানো গো, এ? এই। এ বেটি, এই। ই বেটার লগে কিতা তোর? এই, ইনো আমরা বেটিন নি, বেটিন নি, আমরা বেটাইন তো। আমরা বেটাইন, সুন্দর করি মাতো। ইতা করছ না। তুই বেটা নি? তে বেটা নায় তে বেটি নি? তুই কার বউ অখান ক? ই বেটা তোর কিতা? মামু কিতা করতাম কও? আমরা বেটা মানুষ, বালা করি দেখো। বালা করি দে। হ্যাঁ? তোরে বালা করি দেখতাম না নি? আচ্ছা দেখরাম, দেখরাম। ওই তো, ওই তো তুই বেটি। তুই বেটি? আমি বেটি। হ্যাঁ? ইয়া মামু, এ রে, দিন দুপুরে খাই ফালাই দিছে। এই, দিনো লড়ইতে তোরে কিগিয়ে কইছে বে, আর তুই কে? এ বেটা, তুই জিকার করে কারে মাতরাস? আমি গাঁওর দামান, আমারে চিনস নি তুই? দামান? হ্যাঁ? ও, এ প্রেমিকা নি তোমার? রাস্তার মাঝে প্রেম কেনে? মামু, কিতা করতাম কও চাই? ই তো দেখিয়ার খাইয়া লউটবা। ওবা, তুমি কার দামান দেখি কও চাই? আমি কার দামান? আমি কার দামান অখান কইতাম মানে? তুমি কও চাইন গো, আমি কার দামান? আমি কিলা কইতাম আমি? কইলা রে গো বইন, কইলা। ইয়াল্লা, বেটি মানুষ আত দিলাইছি। Don't mind, আমি কার দামান, তুমি কইলা রে গো। আমি কিলা কইমু বা তুমি কার দামান? তুমি কও কার দামান তুমি? তুমি আমারে চিনো না? আমারে চিনো না তুমি? আমি চিনলে জিকা করলাম নি তুমি কে? ও, আমি কটাই মিয়ার দামান। কটাই মিয়ার ফুড়ি বিয়া করছি, সুমনারে। কটাই মিয়ার দামান? মামু কিতা কইবা? ইন্না লিল্লাহ। ই কিতা বা, মদ খাইয়া কিতা হউর বাড়ি মানুষ আয় নি? আমি মদ খাইয়া হউর বাড়ি আইছি না, মদে আমারে খাইয়া আমার হউর বাড়ি আইছে। ওবা, ওগো, এখান গাড়িত তুলিয়া দেও আমার। গাড়ি? হ্যাঁ? ওবা, ও পাগলগু, তুমি তুমার গাড়িত তুলিয়া দেও, আমি যাইয়ার গি। ই তুমার জামাই নি? জামাই রে, আরে আল্লায় বাঁচাইলো। হ্যাঁ? আরে, তুমি কই যাইতায়? গাড়িত, গাড়িত দিতাম, গাড়িত। গাড়িত তুলিয়া দিলে যাইবায় নি? আয়, আয়। তে আমার লগে আও, আও। গাড়িত। আও, লগে আও। ইস, এবার আও না, আও না। তুমি ইলান আমারে আতো ধরিও না, মাইনষে বাদ কইবো। তুমি অইলা গি মহিলা, আমি পুরুষ। মাইনষে বাদ কইবো। আমারে মহিলা লাগে নি? তুমি দেশ, তুমার জামাই কই বিদেশ থাকিব না, বেটা লাগে। গাড়িত যাইতায় নি, গাড়িত যাইতায় নি? হ্যাঁ, গাড়িত। গাড়িত যাও তে আও, নাইলে থাকো। না, গাড়িত যাইতাম, গাড়িত। আমি পারি না, আর পারি না, আমি কেনে মরি না। আজরাইল কি চিনে না আমারে রে, আমি। কিগিয়ে ডাকলো? কটাই। কিগিয়ে রে কটাই কইলো? আমি কইছি। তুই কিগু? আয় সামনে, বাপর ঘর অইয়া। দেখবে না, লাঠি দি বাড়িয়ে কিতা করি। আমি সামনে আইলে তুই মুতি দিবে রে। ইয়াল্লা, ভূত না কিতা? মাত কথা তো বুঝা যার, সাবাল ভূত অইবো। ওই, ওই, আমি সাবাল ভূত, তুই কটাই অখন মুত। মুততাম নায় রে বাবা। এ রে, ইলা রাস্তাঘাটে লালি আমারে, রাস্তাঘাটে মুতাইয়া আমারে নাপাক করিও না রে বা, তুমার গেছে মাফও চাই, দোয়াও চাই। তে তুই আমারে অখন ডরাইছস নায় নি? না ডরাইয়া পারি নি, জিন ভূত হকলে ডরায়, বুঝছো নি? আমিও ডরাই রে বাবা, এক দৌড়ে আমি বাড়িত যাই। খবরদার, তুই অখন দৌড় দিলে আমি তোর উপরে মুতি দিমু। না রে বা, জিনর হুরুতা ভূত, ইলা কিচ্ছু করিও না, আমি মুরব্বি। তুই মুরব্বি অইলে আমি ঠেকাচ্ছি। আরে না রে বা ভূত, আরে না, সোনা ভূত, আমি মুরব্বি। ও কটাইচ্চা, কার লগে মাতো বা? ভূতর লগে মাতরাম রে ভূত। দূর মিয়া, ই দিন দুপুর টাইমে ভূত পাইতায় কই? দূর রে বেটা, এবলা আমি অত সময় ধরি ভূতর লগে মাতরাম, কিতা মাতরে তুই? হ্যাঁ? এই বেটা, তুই কি করে? ও তো, ও তো। আমি কেগু নায় নি, তেউ ল খবর দেখাইরাম তোরে। ও ভূত, ও গুনি তুমার ভূত। না বা, আমি ভূত না, আমি আফজলি। আল্লার বেটা আফজলি, অত সময় ধরি করে আমারে জঞ্জালি, ভূত সাজছত, আমারে ডর দেখাইতে পারি, নায় নি? না রে বা কটাইচা, আমার নানি ঢঙ্গর কুনু মানুষ নাই। ও তুমারে পাইয়া নানি, তুমার লগে থুড়া ঢং করি লাইছি। আরে সোনা ভাই, নোট বেজার অইও নায়। এ বেটা, এই, এই বেকুব, ও বেটা তোর ঢুঙ্গা নি, তোর বাপর সমান বয়সী বেটা। ইয়া আল্লাহ, কে কইছে তাইন আমার বাপর সমান বেটা? তাইন আমার বাপর বগলর তলে পড়বা, কত বাট্টি। আমার বাপ যে সুন্দর, উচা লম্বা, একবারে উট বলবো লাখান লম্বা। আর পারলাম না রে, তোরে রিমান্ড না দিয়া পারলাম না, ধর, ধর, ওখানে ধর। চেক করে ধর, চেক করে ধর। ইতার জীবনেও চাচুর অইতো না। গরু বাছুর পালতায়, তুমরার ভিতরে দেখিয়া তুমরার জাগাত ডিগিয়া দেও না কেনে? আমার জিঙ্গা যার, চিচিঙ্গা যার, কুন্তা নাই, হকলতা খাবাইয়া টাবাইয়া নাই, আদিল কিলা অইতো? আচ্ছা, তে কিতা অইছে? ই যারা যারা কার উপরে? আর কার উপরে তো চিরালির উপরে। তোর গরু পালতে রে বাবা ভাই, তোর বিছরা দেখিয়া ডিগিয়া দেও, তানে বাচ্চাটা দিলাইতে পারিয়া, দেখবি যা লুবি যা, চিচিঙ্গা যার রে ফারাইয়া, এর বাদে খাইয়া নাই, নি বাতি করিলতে। 100 দিন কইছি, হে আমার লগে মনে কয় একরি করে। কুনদিন বান্ধিয়া তোরা খুঁজ। অইছে গো, সোনা, চিল্লানি খান এবলা বাদ দেও। ইগুন হেমান চিজ, তারারে কইলে তো ডিগরা দিলাইবো, কইয়া আইছো নি? 100 আরা কইছি, প্রতিদিন কইছি, তুই জানোস না, হি বিছরাত গেছলো না নি? কাইল বিকালে নু কইলে বিছরাত যাইতে দেখছিলে না নি, প্রতিটা দিন ও তার গরু দি। বুঝা যার আমার লগে দুশমনি মিটার। 100 আরা বেড়া টেড়া ভাঙ্গি আমার নাই, আমি বাস পাইতাম কই গো আবার বেড়া দিতাম। আচ্ছা, ইতা বাদ দে। অখন তোর ফুয়া কই? ও দেখা ফুয়া তো যাইতে পারে, ভাই, দেখতে আইতে পারে। আমি ওখানে গিয়া হঠাৎ দেখিয়া দেখি আমার কতখান ক্ষতি করতে। এ, আফজল! তোমার ফুয়া ভাই বারইয়া গেছে কুনবায়? বারইয়া গেছে না নি? আইজ বাফরা ফুয়া ওকে তান গর্দনার রোগ আমি বাঁচবো। 100 দিন ইটা কইছি, ও ভাই, ও ভাই, ওটা খেয়াল রাখিস। খাইতে যে খানির ব্যবস্থা করি, তার বাফাইন্তর লগে চক্কর, আমি আইজ তানরে ধরমু। চাই তোমার আটকাইবে না করিয়া দিলাম। এরে রে হুনো, তুমি আমার ফুয়াগুতার লগে চিল্লা চিল্লি খান কইরো না। এমনেও তো জানো, আমার সিধা সাদা ফুয়াগুতা। কুনবায় রাগ উঠবার যাইবো গি বারতো নি বারাইয়া, তখন তুমি বুঝবায়। গেলে যাউক গি যে, ইতা আরুয়া দেরুয়া ফুয়া দি কিতা করতায়, কুনু আলোর নাই, বিচর নাই, এক কাম কর, বালিশর তল থাকি কঞ্চি টান, তারে আইজ আমি বাতানি। তোমার কঞ্চি উঞ্চি বাদ দেও, তুমি জানো নি আমার ফুয়াগুতা গেলে আমার কত বাবা, তুই মাইজির লগে কিতা লাগি দরবার করায়? মাই গো, মাই দেখরে নি, আমি বুলে তোর লগে দরবার করাম। হ্যাঁ? চিরালির গরিয়া আস্তা বিছরার হকলতা খাইয়া নাই, তোমারে কইতাম আমি, হো ভাই, ও ভাই, কঞ্চি টান, কঞ্চি টান, আমি কাছি করতাম। তুমি কিতা করো, আলোর না, বিচর না, তুমি গেলায় না কেনে? হ্যাঁ? তুমারে কইছলাম নি আমার ফুয়ারে মারতায় না? অগুলি তোর বাপর বাড়ি যাগি, আমার আর জ্বালা জ্বালে না, আমি কুনবা কুনতা খাইয়া মরি যিমু, কইয়া দিলাম। খাইলা, খাইলা, কুড়া আছে, কুড়া খাইয়া মরি যাও। ওই দেখো, দেখো, মাই, ওই দেখো। খালি আতো কান উঠি যায়। আল্লায় কিতা আতো কান দেখইন না নি? খালি মানষর উপরে তুমারেও খেদি তো না। দেখো, এক দিলা মারে আর না, ফুয়ারে না নি, খেদি লাই তখন। অইছে, তুই আর মাতিস না। হাছা কথা তো, ফুয়ারে মারতে গিয়া দেখছো নি, আমার আতো কত বড় বাড়ি মারছো। দূর যাইতো মরার বুড়ি, তোরে চাইছি না, ওগুলা। এ রে, দেখো নি তোর ফুয়া কিলা টাট্টা টাট্টা বদুয়া দের, হকুনর দুয়া যদি গরু মরিতো না, তে আস্তা সিলামর গরু মরিয়া খাইয়া গেল নি। এ রে বাবা মন্তাজ আলী, ইতা মাতলে অইতো না, আমার কাছে টেকা 5 টেকা আছে। আমি দোকান থাকি মোমবাতি লইয়া মুখ কামো দিমু, তাইলে তুমার আতো নানি ওলা টুন্ডো এনে টাটা পড়ে নানি, তুমি মরি যাও। আমার আর মাইজিরে আর দিলে আমার তারও না। ছি, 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 হুনলে নি যাবা না, ইগু আমার ঘরো নার কুনু ঘুরবে। কিতা মাতরে ওতা জানোস নি, ওলা বাড়ি দিমু নানি। তুই যে আমার ফুয়া তাও বুলিলিমু, আর মাদে মারিয়া নানি যেগুন রইবো তোর মার পিঠিত দিমু, আল্লাহ যা করে। দেখরানি কত বড় যাবো, বেটা কয় আমারে মারবো, মারবো, লগে তুমারও যাচ্ছে না। তুমার খালার ঘরর তুক দিদি, তুমি আমার মাইজিরে মারো। কিতা কইলে? তুমার বাবার তুক দিদি। তাই যে পিটমু, তাই যে পিটমু। তাই যে, তাই যে, বাবা, আরে, তাই না। আমি মারমু কইছি না, আমি কইছি তুমার মারমু। তোর ফুয়ায় মারি কবাই, যা, বাই করে যা। মেলাই যা, বাই করে যা। করে যা, ওরা মেলাই যা। হকলটি পাগল ছাগল লইয়া টেকি গেছে। আমারে কয় আমার বাপর ঘরো। খাসি দি তোর মারে আরো কটা, কটা করতে পারে। ও আম্মা, মানুষে নানি মাতামাতি করের। কর বিয়ার অইলো না 6 মাস, আইছি বাপর বাড়ি। দূর বেটি পাগল, মানুষর মাত ধরিয়া পারতে নায়। আর কুন মানুষে মাতের কছাইন আমারে। হেদিন গেছলাম পুরান বাড়ি, পুরান বাড়ির বেটিন্তে কত মাত মাতলা, কিন্তু কুনতা কইতাম পারছি না, খালি হুনিয়া আইছি। কিছু মানুষ আছে, খাইয়া তো আর কুনু কাম নাই, খালি পরর মাতউ মাতে। আম্মারে গো, আমার নসিবটাউ খারাপ। অইছে গো মাই, চিন্তা করিস না, দেখি না কেনে বেটা ঠিক অয়নি, ঠিক অই গেলে তো যাইবে কি বেটার বাড়ি গিয়া সংসার করবে। আসসালামু আলাইকুম আম্মা। ওয়ালাইকুম সালাম। তুমি আবার কেনে আইছো ইকানো? সুমনা, আমি ইকানো আইছি তুমারে বাড়িত নিতাম করি। ই আশা তুমি আর করিও না, আমি তুমার মতন নিশাখুর বেটার সংসার করতাম না। এই সুমনা, মুখ বন্ধ কর। ইতা কিতা মাতছ দামান বেটার লগে? আম্মা, তাইরে বুঝাই, আমি আর ইতা খাই না, আমি অখন ভালা অই গেছি। কিতা রে বো? তুমি আমার বাড়িত কিতা লাগি? তুমার কিতা খাল চামড়া নাই নি? আব্বা, আমার খাল চামড়া আছে আব্বা, কিন্তু কিতা করমু? মানুষ তো সব দিন এক থাকে না আব্বা। আমি ইতা সবতা খাওয়া ছাড়ি দিছি আব্বা, অখন আমার বউ নেওয়াত আমি আইছি আব্বা। বাবা রে, ইতা অনেক হুনছি। তুমি অখন যাওগি, আমার ফুড়ি তুমার গেছে দিতাম না। আব্বা, ইলান কইন না জানি, আমারে শেষবারর মতো একটা বার সুযোগ দেইন। আমি কথা দিলাম আব্বা, আর জীবনে কুনু জাত নিশা খাইতাম নায়, আমি কুনু জাত নিশা করতাম নায়। আমার বউগুতারে আমার কাছে দিলাউক্কা। এরে গো, বেটায় যখন কইরা ইলা করতা নায়, ভালা অইছে বা, একটা বার সুযোগ দিলাও না কেনে? চুপ থাকো তুমি, তুমারে না কতদিন কইছি আমার মাথার উপরে পাকনামি করতায় না। বাবা রে, তুমি বাড়িয়া যাওগি। আব্বা, আপনার গেছে আমি আত জোড় করিয়া ভিক্ষা চাইরাম আব্বা। আমি কইলাম নি আব্বা, আমি সবতা খানি ছাড়ি দিছি আব্বা। আমার বউটা দিলাইন আব্বা, ই দুনিয়াত আমার বউ ছাড়া আমার, আপনারা ছাড়া আপন কেউ নাই আব্বা। আমি অখন থাকি সুন্দর অইয়া চলমু আব্বা, আমার বউটা দিলাইন আব্বা, আমি ভিক্ষা চাইরাম আব্বা। অইছে, অনেক মাতিলাইছো বেটা, তুমি আমার বাড়ি থাকি বারইয়া যাওগি, নাইলে তুমারে পিটিয়া বার করমু কইলাম। ঠিক আছে, আমি যাইরাম গিয়া, আপনার ফুড়ি যদি দেইন না, আমি তো আর জুরে নিতে পারতাম না। সুমনা, ভালা থাকিও, আমি যাইরাম। কুনু কথা নাই, একলুস বারইয়া যাওগি। অনেক মান সম্মান কইছে আর না। ঘরো যাও, ঘরো যাও, কইলাম। হারামজাদা। দয়াল বাবা কেবলা কাবা আয়নার কারিগর, আয়না বসাইয়া দে মোর কলবের ভিতর বাবারি, আয়না বসাইয়া দে। এই কাকু! বাবা কই যাইতায়? দূর আল্লাহর আল্লাহ, উঙ্গা কপাত, তোর ঘরর কপাতত মুরব্বি মারিয়া আছিলে বে। ওলা আকবার, নি জান নিতলে কি? অইছে রে বাবা, জান যাইতো না, ইতা ঠেকই বাকির জান না যাইতো, আমার কাকুর জান, যাইতায় কই? আল্লাহ বারে। আল্লাহ, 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 কইয়া দিলাম। ওবা কাকু, কল, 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 শান্ত অ। লাগে সরকার চলে যাইতা কই? কই যাইতাম? কই যাইতাম? তোর কপালো যাইতাম, বাজারো যাইতাম আর কি। তে আর কাকু মনে লগে নাও। তোরে কেউ আটকার নি যাইতে, তোর আতাতে পাওয়া আছে, আমি দরিয়া বইতাছি, তুই তোর হরগি জঙ্গা দিন আসলা। কাকু, বড় বেজিতে মাতো, বিলকুল তুমার মাত কথা মোর ভালা লাগে না। চাচি বিটির লগে কিতা হিটিস নিটিস মারামারি অই গেছে নি বউ? হিটিস নিটিস অইছে না, জানে কর তোরে একটা চেম্বারে বুয়াই দিতাম, এরে হরি যা রে বা, হরি যা, তোরে দেখলে জানে কয় খালি ফিরতাম। এদিনও লালা আওয়ার সময় ডর দেখাইয়া 3 দিন মুতাইছত আমারে। ওটা কাকু, অত ডর লইয়া চলো কেনে বাজান, ডর লইয়া চলো কেনে? তুমি টিকটিকির বংশধর, বুকর সাহস রাখতায়। বাবা, অত ডরাইলে চলতো নায়। টিউমার ইটা, টিউমার না টিউবাল কয়। ইগুরে হেভি রাখবায়, হেভি চার্জ দিয়া রাখবায়। ওই রে বাবা, আর বিতান্তরি করিস না। তুই তোর পথে যাগি, হর, হর, আমারে সাথে না কইয়া আচ্ছা দিলাম। বাবা, কাকু, আমার কথাটা হুনো বাবা। হাক মারিস না, লালা, মাই দিমু তো বাবা, আচ্ছা, কাকু, তুমি বাজারে যাইতায়? ওই। আমি লগে আইলে অসুবিধা নাই। আমি তোর লগে যাইতাম না রে। কেনে যাইতায় না রে বাবা? তুমি আমারে মারাত কারো হইছে রে। আমি কেনে মারতাম না? দেখলে বাক করি উঠে একটা তো কুত্তা আনতে লাখান। বাবা, অপমান করতে করতে বেশি করিলে রে বাবা। তুমি হয়তো জানো না, আমি মতইয়ে লেখাপড়া করছি টাউনো। দুই ক্লাস বেশি পড়ছি মুই, জানো নি কান? ওই যে আমারে লেখাপড়া সম্পর্কে অভিজ্ঞতা দিস না। মন্তাজ আলী এমন এক ব্যক্তি, বুঝছস নি? পাকিস্তানি আমলো পাঠশালা পাস করছি। একবার পাকিস্তানি বুলেট চালার, বুঝছস নি? আর একবার মন্তাজ আলী পরীক্ষা দিছইন চোখ মুজিয়া, কিতা মনে করলি? ও চাচা, ওতার লাগি তো গাঁর কিছু মানষে কয় বা তুমারে রাজাকার। দূর আল্লাহ, আল্লাহ, স্বাধীনের সময় আমার জন্ম হইছে না। বাবা, অনো তুমি কইলা স্বাধীনের সময় পাঠশালা পাস করছো। হ্যাঁ, বাবা কাকু, তুমি যে বেইমান, মুই জানি বেইমানি দুই একটা ধরা খাইছো তুমি আমার গেছে। এ, বেইমান কই বেটা না করলাম, তুই খড় টুকাইয়া বাকরস কেনে রে? কেনে বাকরস খড় টুকাইয়া? আচ্ছা রে বা, খড়ের মাত বাদ দিলাম। এখন বাজারে যাইতায় নি? কেনে, আমি তোর লগে যাইতাম নি? চা ফুটা খাইবি না বা? আমি কাকু, চা ফুটা খাইবি না? আমার গেছে রে পুতে একটা টেকা নাই, তুমারে যে চা খাবাইতাম। আজকে বাতি যাই খাইমু তুমারে চা। আমার রে খাবাই। ওই, আমি খাইমু। আমার লাগতো না। না বা, না, না, খাইমু। এই কি কুমারে চেষ্টা বেলা, টাল্লা, টাল্লা, আট রে পুত। মায়া করলে বুঝে না বা, তুমরা বুড়াইন্তের ওটা খারাপ অভ্যাস। আটো, আটো, যাও, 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 আটো। আল্লাহ, এ কি করলি? বুড়া, বুড়া। অভিশাপ দিমু, টাটা। এই কাকু। দেখুন, যে বড় গাড়ি বাড়ি মারি গেছে গিয়া। ইয়াল্লা। গাড়ি ফালাই গেছে। মামু, হ্যাঁ? এরে, আমি যেটা বুঝলাম রে, মনে হয় দম গেছে কি, তো মনে হয় মেডিকেল নিয়া লাভ অইতো না। ওই, ও মামু। এ, আফজল রে? ও বাবা। কিতা অইছে ইনো? আর কয় না বাবা। বাজারো গেছি নানি। এই। যাইতে সময় নানি। ওখান থেকে নানি কষ্টারে বাড়ি বাড়ি ফালাই গেছে গিয়া। ইয়াল্লা, ই তো কটাইর দামান নানি। ওই, ওই। ওই বাবা। ইয়াল্লা, ইল্লাল্লাহ। ইয়াল্লা, ই কিলা কিতা অইলো বা, হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, বেটার তো আর তো হকলতা ঠান্ডা অই গেছে রে। ঠান্ডা অই গেছে। রুচে খবর দেও রে, রুচে খবর দেও রে, ডাকাতি অই গেছে রে। ও বা, চাইছলাম রে বা, মেডিকেল লইয়া যাইতাম। বিচারার অনো আইয়া দেখি দমটা গেছে গিয়া। বাবা, তে আমি এক কাম করি রবো। কটাই মিয়ার বাড়িত খবরটা দেই। ওরে বাবা, তুই মা, সকাল যাও গিয়া বেটারে খবর দাও। খেয়াল রাখো, খেয়াল রাখো। আল্লাহ, আল্লাহ রে, আর মার বুকখান খালি অইলো রে। আল্লাহ, আল্লাহ রে, ও কপাল রে, আয় রে, গাড়ি নি রে, ও বেটাই। যে গাড়িয়ে মারিয়া গেল, ও গাড়িখান আটকাইতায় পারলায় না রে তুমরা। আমরা তো গাড়ি গেছি না রে বা। আফজলর দৌড় দেখি আমরা গিয়া দেখছি বেটা পড়নো। আল্লাহ, যে বড়, বড় বাসে নানি, বাড়ি মারি ফালাইয়া গেছে কি রে বো। একটু বও চাই। হ্যাঁ? কিতা অইছে? তুমার ইয়ে হবি আর, তুমারে কতদিন কইছি, ঘরো দি রাখতায় না? হুনো চাইন তান মাত, আমি আবার কিতা করলাম? তুমার কুনু কিছু মাতা যায় না, আগুন লাখান জ্বলিয়া উঠো। আগুন অইতাম না তে কিতা অইতাম? তুমারে কতদিন কইছি, পিছেদি রাখিও না, পিছেদি রাখা অলক্ষীর চিন। তুমার মুখো ইয়াল্লা আর কত বুলি হুনাইবা। ওই ছেলেকে ফিরা ফাকনামি না করিয়া কিতা কইতা কইলাও, গুয়াফানর কথা কইতা আছলায় নি? না, গুয়াফান আছে, খালি তুরা মাছ তরকারি আনিলাইও। ও দুই দিন আগে নু মাছ তরকারি আনলাম, ইতা কিতা একবারে খাইলাও নি আটা বান্ধিয়া না কিতা? ও বেটা, ইন্না লিল্লাহি আগে পড়ো রে বাবা। এ, কিতা অইছে বেটা? ইন্না লিল্লাহি পড়তাম কেনে? ওই, কে মারা গেলা রে পুত? কও চাই। কইরাম গো মাই, কইরাম। আগে কও, তুমার ফুড়ি কই? হ্যাঁ? আমার ফুড়ি তো ঘরো। ও বেটা, কিতা অইছে কইলা রে বা? ই বেড়াছেড়া লাগাইয়া মারিস না। বাবা রে, তুমার ফুড়ির দামান মারা গেছইন। ই কিতা কস বেটা? আমার ফুড়ির দামান মারা গেছে কেন তুই জানলে কিলা? আমরা বাজারো যাওয়ার পথে বা, আখতা দেখি অ্যাক্সিডেন্ট। গিয়া দেখি তুমার দামানরে বাসে মাইরা গেছে গি, বুঝছো নি? অউ খবর দেওয়াত আইছি। ইয়া আল্লাহ গো, বেটা কি সকালে থাকি বার অইয়া গেলা। আম্মা, কিতা অইছে, কান্দো কেনে? মাই গো, তুমার জামাই গো মাই আর দুনিয়াত নাই। ও আব্বা, ও কিতা কইলা? আমার জামাইর কিতা অইছে? ও আল্লাহ রে বাবা। অইছে গো মাই, কান্দিস না। এ রে গো, তুমি দামান বেটার লাশ নিয়া আগে তাইরে দেখাও। ওই, ও পুত, লই যা রে বা, আমরা লই যা দেখাই। আল্লাহ, আল্লাহ। হায় রে দুনিয়া, এক সেকেন্ডর ভরসা নাই। আমার তো করতাম বাড়িটা মারিয়া। ও মন্তাজ রে, এ কিতা অইলো রে বাবা? ও মন্তাজ, এ কিতা অইলো রে? এরে গো, তোমার কিতা অইছে? কটাই ভাই, হায়াত মউত সব আল্লার আতো। কার কুন সময় মরণ আইবো কওয়া যায় না। কান্দিও না ভাই, মনটা শক্ত করো। আব্বারে বা, তাইন সকালে গেছইন আমারে আনাত। কইছইন তাইন বাদ পথে চলতা না, বাদ জিনিস খাইতা না। আমি তানরে বুঝলাম না আব্বা, আমিও তান লগে আইলাম না। আর এখন দেখো আমার জামাই দুনিয়াত নাই। ও আম্মা, কিতা অইলো গো? ও সুমনা, কান্দিস না গো মাই, বেটার হায়াত নাই, কিতা করবে? আম্মা গো, তুমি আর মাতিও না। সকালে যদি আব্বা আর তুমি তার লগে আমারে দিলাইতায়, তাইলে আমার জামাই আজকে আমার গেছেও থাকলা নে। ও মাই, আমরা জানিয়া বইছি নি বেটার এলা দুর্ঘটনা অইবো। ও কটাইচ্ছা, এক কাম করো বা, বেটার ভাই বিরাদ মা বাপ থাকলে খবর দেও বা, তারা আইয়া নেউক তারার লাশ। অতই রে, আমার দামান্দর আপন বলতে আমরা ছাড়া আর কেউ নাই রে বাবা। ইয়া আল্লাহ, ও কটাই ভাই, তে এক কাম করি, লাশ বাড়িত নিয়া দাফন কাফনর ব্যবস্থা করি। ওই, করতাম তো, অখন তা জানি। যে গাড়িয়ে মারিয়া গেল, ওই গাড়ির ঠিকানা পাইলায় না তোমরা? যখন দুর্ঘটনা ঘটে ভাই, আমি আছলাম না, আমার ফুয়া আফজলে দেখছে। ওই রে সোনা, আমি রাস্তার মুখ থাকি নানি আইরাম নানি, বাদে দেখি নানি যে বড় বাস এখান আইয়া নানি, তানরে ধাক্কা মারি ফালাইয়া নানি গেছে গি। বাদে তাইন নানি পাখির লাখান সাইডে সাইডে তান দম গেছে। ওই ভাই, ই কয়টা দিন ধরি খালি সড়ক দুর্ঘটনা, সড়ক দুর্ঘটনা, আল্লায় হকলরে হেফাজত করতা। ওই আপনারারে কইরাম, এরে, সময়র চাইতে জীবনর মূল্য অনেক বেশি, আমরা সবে জানি। অইলে ই কথাটা অনেক গাড়ির পিছে লেখা আছে, কিন্তু আমরা করি কিতা, জীবনর চাইতে সময়র মূল্য অনেক বেশি বুঝি। আর বেপরোয়া গাড়ি চালাইয়া হাজার হাজার মা বাপর বুক খালি করি। এরে হুনুক্কা, একটা দুর্ঘটনা সারা জীবনর কান্না। আপনারার গেছে একটা অনুরোধ, আপনারা নিয়ন্ত্রণর ভিতরে গাড়ি চালাইবা, বুঝছইন নি? আর কুনু মার বুক খালি করবা না। আমরা নিরাপদ সড়ক চাই, সুন্দরভাবে বাঁচতে চাই।